광활한 대지, 녹음에 물든 산, 푸른 바다와 눈부신 태양, 천혜의 자연을 품은 뉴질랜드. 이곳에 특별한 역사와 가치를 지닌 콤비타가 있습니다. 청정 뉴질랜드에서 탄생한 콤비타는 그 깨끗함을 완제품까지 지켜나갑니다. 모든 과정을 꼼꼼하게 관리하는 콤비타의 원칙은 소스트쉘프로 표현됩니다. 콤비타는 자연의 건강함과 행복을 함께 나누고자 합니다. 뉴질랜드 청정 자연에서 얻어지는 깨끗한 건강함. 콤비타가 전 세계인에게 지금까지도 사랑받는 이유입니다. 콤비타는 자연의 건강함으로 행복을 만들어갑니다. 자연이 주는 기쁨을 위한 콤비타의 신념과 노력은 앞으로도 계속됩니다. 지지자의 짚vard 고향과 행복이었습니다. 나뉴수와 기쁨을 위한 콤비타 에드 пок~~ całe 이 Trinity Written svp 옛 내 そう accessibility caveat inder